নূর মুহাম্মদ সাল্লি আলা শাহে মদনী, জুনর পর বেলির কিরণে জিসমে নুরানি। বেটা গান গা, ইটা কেন হয়ে যাচ্ছে? ইটা হযরত হামিদুল দিন। আমি হযরত সাইফুদ্দিন। বেটায় গান গা, ও লক্ষ্মীগঞ্জ, অনুগুমো বেটা। আল্লাহর ওলি সীতারাম শাহ রহমতুল্লাহ আলাইহি বারোটা করি। সোনা বন্দে মোরে করলো উদাসী গো প্রাণ সজনী, বন্ধু আয় বানাইল উদাসী। বন্ধু আমার নূরের জাতি, বন্ধু আমার জ্ঞানের বাতি, বন্ধু আমার কাবা মাথার বেনি গো প্রাণ সজনী। বন্ধের কথা স্মরণ হলে ঘর বাড়ি আর রয় না মনে, দিবারাত্রি ঝরে আঁখির পানি। বন্ধু আমারে চিনছিলা, খাদিজার ঘরে চাকরি রে করলা। হযরতে খাদিজার ঘরে রাখা লাগলো ভাই, চাকরি, কেমন আছে? বন্ধু আমার এতিম ছিল, খাদিজার ঘরে চাকরি রে করলা। করলাম ছিল তান কুরাইশ জওয়ানি গো প্রাণ সজনী। নবীজি কুরাইশ বলতে নাই। ওটা গান, ওটা আল্লাহ রসুলর মালা হুনার বাদে একটা দেখা পারে না। ও নাচরা দেখুন যে নমাজ রোজা নাই, ওবায় চুল, হবায় চুল, ওবায় দেখা যায়, হবায় দেখা যায়। আর খালি দুতারা, কোন তারা তার, যেটা সবর রাত নাই, এখন হয়েছে কি নিয়মে ঘুরি দিতে আছে না। একটা কথা বুঝান, এখন যাওয়ার তো নাই, কথা দেখবো। আল্লাহ তো ফিরে দেখবো, দিও না। একটা কথা বুঝান হলো, মসজিদও দিও, মাদ্রাসা দিও। আমার ভাই হুনো, আমি যে কথা কইলাম, এখন যদি সময় নাই, অনু বালা করি, মৌলানায় বালা করি, আল্লাহ রসুলর গান গাওয়াত লাগি, যে নিশা লাগিয়া তাহাজ্জুদো গিয়া কানতে কানতে খাইতে যে বুঝাইতো, মৌলানায় যেটা বলছেন, যারা কথা কথা। তাহাজ্জুদের সময় খানে নিজ বুড়ো হয়ে হাতে নাই, মনে রাখবি, বুড়ো হয়ে হাতে নাই। তাহাজ্জুদের সময় খানে নিদ্রা ছাড়ি উঠিবায়, খুদার তজল্লি তুমি সারা দুনিয়ায় দেখিবায়। রব্বে কাবার কসম, ও ভাই, বেশ না রে বা, মাত্র পাঁচ ছয়টা দিন উঠি যাবে রে ভাই, রে। একটা বাদে একবার তা বলি বা মৌলানা কইছে, পাঁচ ছয়টা দিন উঠি আগে ভাই। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। সকল মানুষে বলি ভাই, খালে আরো বিলে, আল্লাহর ভগবে বলি ভাই, রাখো নিশা খালে, ও ভাই বলি ভাই, ওরে সকল মানুষে বলি ভাই, দিনতে বলিয়া, ওরে আল্লাহ করলে বলি ভাই, তারার কলবের দিকে দিয়া রে। আল্লাহ, তোমার নামর বলি বাড়নেওয়ালা বানাও আমরারে, ওলা বলি যাইবার তৌফিক দেও, আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমারে তো ইয়াতে উঠিলে আমি বেজার হইব। কদিনা উঠতাম না, কদিনা উঠতাম না। ইনশাআল্লাহ উঠতাম না। আমি পুরা এক আমল আপনার সামনে রাখবো। আমারে দিও না। আমার এক দুঃখ, ও ভাই, শুনো, সবার মনের আশা আছে। আর আমি বেমারি মানুষ, বাংলা লাগিব বলে চাইরটা পাঁচটা করে ভাববো। আমি একটা রুমে পারি না, এর লাগি আমার পুঞ্জিও কম। এখন ডেইলি যদি কমেও দুইটা বা তিনটা করি, ওই তো তত বাক্কা বাক্কা পয়সা পাইলা মানে না, হাজিয়াও তো পাইলা মানে। আমার গাড়ির ভাড়া ছাড়া হকলতা দিয়া লাস্টে দেখা যায়, ওরা উঠাইয়া বেআইন হুকুম বুঝায়। দুইটা করি, একটা করি না। আমার বেটা ওই এখন মজবুরি, কোনো সময় দুইটা করা পড়ে, জানার উপরে লইয়া। আমার ভাই এখন আমার বুজুর্গ হল, হকলর মনের আশা পুরা করবো, আল্লাহ পুরা করবো। আমি যদি পারতাম না, এই তনাইয়ে মাংসটা দোয়া করি দিতাম, দেবো তো আপনারা দোয়া দিলাম, যা প্রথমে মাতিলাম। এখন মেঘর জড়ি দেখান, মসজিদর গঞ্জেখানা এখানে পাবো। খুব জলদি অজুখানা খান হইতো। এই অজুখানার লাগি হকল কয়লা নগর। সে বড় একটা বান্দা দিবে, আমি নাম কইলে তো ধরম পাই দিবা বলে, হুজুরে অত কইরা দিলা। কমেও 20,000 কোটি টাকা কেউ দেখবা, দেখবা। কয়লা অজুখানার লাগি। আল্লাহ যারা দিছে। আমি কিতাব এখানো দেখছি, আপনারা চাইলে তর্জমা করো তো চাইও না। বলে, আমরা ও গাঁওর মানুষে দিতাম, বাইরা গাঁওর মানুষে মনে করে দিলে গুনাহ হইব বা মকরু হইব। না, মকরু হইতো না, এখানে বড় লেখা হইব। কোনো মকরু নাই। 20,000 কোটি টাকা সে দিবা। 10,000, 5,000, 20,000 ওলা। 100-200 কোটি তো দিবা, মসজিদ তো মানুষ দিবে। যদি লগে দেখে না, কোনো শরম নাই। ওরা বই দিবা আপনি। আর লগে থাকলে, যে বলে আরম্ভ করিয়ে দেখো, 10,000 কোটি টাকা কেউ কোনো লাগে না। ভাই, জলদি কোপা। হিসাবে দিলেই বা ইনশাআল্লাহ। কে? আমার বন্ধু। লগে খাইলাম। হাসানি। নারায়ে তাকবীর। কিতা নাম? হাজী মমিনুদ্দিন সাহেব, এশকে দুআল্লাহ, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি। আল্লাহ তুমার বন্দারে তুমার লগর প্রেমর মালা গাঁথিয়া তুমার আশিক হিসাবে জমিনো চলাও। কবরে মোর হাশরে হাশরে গান জমিয়ে মধ্যে কাটে। নারায়ে তাকবীর। জনাব মমিনুদ্দিন সাহেব। আমার ভাইরা, বড় বড় সেকেন্ড এক ভাইরা, বড় ভাইরা, আমার তো রবিউদ্দিন আর বড় রবিউদ্দিন ভাইয়া। আল্লাহ আমারে আপনার বন্দায় বড় মায়া করিয়া, ইয়া আরহামার রাহিমিন, হাদিয়া ও দিছইন, আরো আগে দি দিবা, বালা করিয়া দিন ধরিয়া আইয়া মাগুর উপরে তাকে খাইতাম, শেষ ঠিক নাই। যেবলা আইবো, গাড়ি শুধু করিয়া যাইবো। ইনশাআল্লাহ, আয় আল্লাহ, আপনে কবুল ফরমাও, আল্লাহুম্মা আমিন। এক লগে ধরো, ধরো। 2 নম্বরে এটা দিবা। 5000, 5000, এখন 5000 হইছে, 5000 করি বা 12 জন ভাই, 5000 করি। কে দিবে 5000 কোটি টাকা? এরে, সময় কমে গেছে রে বা, আমি অনেক দূরে দিতাম। আচ্ছা, আর সুজা করে দিলে যাও, 20 জন মানুষে 20,000 কোটি টাকা 1000 করে দাও, তাই। অত এইটা তো কথা। এটা একদম সুজা, এটা একদম ইজি। দেখছো নি? অন্য খেয়ে আমার মায়া পড়িয়া 50 টেকা করে দিছে হাতে, 5000। বাটা উঠি আলী আহমদ ভাই, এটা হলো আরো 19 জন দেখ কইল। বাটা উঠি আর ভাই, আরো 19 জন মানুষ করে বা। এরা যাইও না, দোয়া করে যাও, না দিলেও যাইও না। দিলে লইতাম না। দুইজন মানুষ, দুইজন মানুষ নাই, দুইজন মানুষ। উঠো। দুইজন জানতাই উঠো নাই। মাশাআল্লাহ, দৌলতপুর। আব্দুল সামাদ সাহেব, 5000 টাকা, মাশাআল্লাহ। এ তো আর মাত্র আর লাগে 15। আমি তো বলতে টাকা দাবি করি। ভাই, 6000 হয়ে গেছে। এক দোয়া করে নেন, ভাই, দিও না, একটা চান্দা দিও না। চান্দাই করতে ওখানে কিছু কিছু দেই না। 100 টাকা, 50 টাকা, যাই পারেন, ধরে যাবে। আমার, মাশাআল্লাহ, আমার এটা ওই দুইটা হিসাবে একটা টাকা দিয়ে। ভাই, ভাই, ও তো আমার দিতে হবে, ভাই। এরে, মাশাআল্লাহ, মাশাআল্লাহ, উপরে যা গিয়া। মাশাআল্লাহ, মাশাআল্লাহ, 8000 হইল। যাও ভাই, আপনারা যারা কম কম দিতরা। হ্যাঁ? আপনারা হাজি রমিজ আলী সাহেব 1000 টাকা। 2000 নি? হাজি রমিজ আলী সাহেব। ইনশাআল্লাহ, এক লগে নাম করে তফসিল করব। আপনারা যারা দেখো, এরা তো পুরা পুরা দেখো না, এরা হামলা করে না, তাই কি করবা? কম তো না, পুরা পুরা দেখো। আজিজ মেম্বার সাহেব 2000 টাকা। গরম পানি হইতে। জনাব আজিজ মেম্বার সাহেব 2000 টাকা দিবেন, ইনশাআল্লাহ। আজিজ মেম্বার সাহেব, আপনারা দোয়া করুন। ভাই, জলদি দেও। ভাই, জলদি দেও। নেশালাইট দিয়ে দোয়া ওয়া দিও। আমরা সাবেক মেম্বার সাহেব, ইনশাআল্লাহ, আল্লাহ আমার কোনো বেজার হইতে জানি, খালি দেখো আপনারা। সময় আপনার বুদ্ধি আছে, ওভার সময় হয়ে গেছে ভাই। আমার আর দেরি করেন না, দেরি আপনার। কামরুল ইসলাম সাহেব। মাশাআল্লাহ, তৌসিফ আহমদ সাহেব দৌলতপুর মাদ্রাসার শিক্ষক। সে তো এখন আমার হিসাবত গিয়া 13,000 গেছে গিয়া, নগদে বাকিয়ে মিলাইয়া। না, না, হি 10 বাজে। ওই যে নগদ 20,000 কইছিলাম, নগদে বাকিয়ে 13 গেছে কি, মাশাআল্লাহ, ও মাশাআল্লাহ লাগিয়া। তে আর কত লাগে 20 হইতে গেলে? আর 7000 কোটি বা 7 জন মানুষ ওরা কই যাইবে বা? সিমেন্ট ব্যাপার আছে, কিছু সিমেন্ট। যে হুজুর আমি 5 বস্তা সিমেন্ট দিব। ও দোকানে লাগে, আর লাগে না নি সিমেন্ট? 5 বস্তা, 1 বস্তা করে তো সিমেন্ট আর 20 জনে দিতে আছে। আচ্ছা, দেখি 10 জনে 10টা বস্তা সিমেন্ট দেও ভাই। ওলা আর উঠে যাও। সময় কমে গেছে বা, আমি দোয়া করবো, আমি না বললাম, দোয়া করে এই তো নাই। ও ভাই, 10 জন মানুষে 10 বস্তা সিমেন্ট। আর না, না, তাই হইছে। দেখি। যে না, না, না। আমরা মানে এইটা সময় নাই। এটা কিয় আছে, দিকে দিবা, দেওয়া তাই যাইতাম। আমরা অন্য কোয়া দেওয়া আসবে। 50,000 টাকা দেন। আচ্ছা, দেখ না। 50,000 টাকা দেন, ওই চুপ করুন। ওদিকে আল্লাহ রাখি রাখি দেওয়া। আব্দুল কাইয়ুম কুমারশাইল 1000। কুমারশাইল আপনার মধ্যে কারো জেলা হচ্ছে না, দিতে পারো। ওলা লাগে না, ওলা আরো খুশি লাগছে, সুবহানাল্লাহ। কুমারশাইল আব্দুল কাইয়ুম খান 1000 টাকা, জানি? মাশাআল্লাহ। এ আমার তো বেতন লাগে, মৌলানা। মৌলানা অসিফ সাহেব 2 বস্তা সিমেন্ট। মৌলানা অসিফ সাহেব 2 বস্তা সিমেন্ট। সিমেন্ট কত? 2 বস্তা দাও, 3 বস্তা হইল। ভাই, দোয়া করো, কোনো জলদি দেবো। আরো 7 বস্তা সিমেন্ট দিলাম। জলদি দাও, ভাই। জিকির করো, লা ইলাহা ইল্লাল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ। ও ওলা বিপদে বন্ধুরা দিন ওলা অবস্থানে গেছে, এ হক্কানি আলিম অকলে আমার কথা বাদ দেবা। জান মন কইলা হদিস কুরআনি মন জয় করিয়া, টানি টানিয়া অন্য মানুষ হিসাব দেখা বাস্তব হইছে। হাসানি। ওর কি আছে দেখা এখন তো তার হইতো নাই। আপনারারে দেখাইয়া কইয়ার আর কি, কিন্তু দেখছি স্টেজো কিলা কয়টা গিটি গিটি দেয়। দেখছি কিলা গিটি গিটি দেয়, লোকে নাচে না গান্দা। আল্লাহ, আল্লাহ, রসুলর মজলিসো টেকা, মজলিস থাকি 2000 নগদ আছে। সারাদিন আগে তো হয়তো না। আচ্ছা, যাই হোক, গেলা এবার আইছে, আমি আর পারছি না। উঠিয়া তোমার যেই জায়গা যাইবো হরিকা। আমি তো পারছি। আমি পারছি, এই কুইটাটা আজরাইলি টান দিয়া রেখে আল্লাহ। মনে হয় আর না আইলেও আমার লাগি বড় বড় নূরের দোকান আইবো। এতে পিওর খালি ভাই আয়। তার লগে গাল লাগাইয়া তেল বিস্কুট কি? 100 টাকা দেয় না। এখন মন্দিরে যেত। ভাই, এখন গান শুরু। ওখানে ভাইয়া, আমি এখন কিন্তু কওয়া শুরু করে দিয়েছি। খালি বলি যায়, রাত্রে যায় না। এখন কিন্তু মামুজি দেও। ওখানে বক্তা আইয়া মামুজি করতু, খালি বলছি। ও যেই মামুজি ভাই, আমি বলছি, আনলে আমার কাছে ভয় দিয়ে আই। হেরান করি নাই। হ্যাঁ? ও, অত হইলো বাবা, মামুজি যেই যেই যেমন বহুত পয়সা, বুঝছো নি কথা? বাকিটা বুঝো আমি। হাতা উঠলো না, হেরান করো। খালি ও গেল, ও গেল, লাগাইয়া ফেটে ফিটে বইতে দিন না, খালি দেখবি। ইবা কিন্তু আর কুন্তা মাতিয়া খায় না। বুড়ো বাবা তো হুজুর একটা ফেটে ফিটে বানাইবা, রুমাল এখান লইবা, কত কষ্ট, বাসা বাড়ি, চাওয়া বেচা নাই। ও খালি মানে করিবা, আজ কোনো মাত্র কত পাইলা, খালি তোমার এই যাবো দেখে না। ওটা দিও। এই আমার ভাই, আমার উপরে দিকে তো আল্লাহ কে দেখা দেবা। কিতা লাগে কই জানো নি? মাশাআল্লাহ, ওই বলি জানো। যাও, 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 যাও। আমার এক জোড়া লাগে, দরকার নাই। মসজিদ খানো দাও, মসজিদ খানো দাও, মসজিদ দাও, ভাই। وصلى الله على سيدنا ومولانا محمد. ভাই, দিয়া দিয়া কই দাও। মুখতাসর এক দোয়া করো। হ্যাঁ? وعلى آله وأصحابه وسلم. وصلى الله على سيدنا. ভাই, মাত কথা মাততে হলে আমার মনে হয় তো, আপনারা কোনো টার্গেট করছি না। এটা হল তোমার قل جاء الحق وزهق الباطل إن الباطل كان زهوقا. বাতিলর বিপক্ষে আল্লাহ এলান করিয়া কইতা, তোমরা ডরাইও না, আমি وكان حقا علينا نصر المؤمنين। আমার তোমরা ঠান্ডা হামেশা জীবনে মরণে কবরে হাশরে হর অবস্থা চাইবায়, বাতিলর লাগি ডরাইও না, হাত বাড়িয়ে দাও, এগিয়ে যাও। আল্লাহ, আমরা হামেশা তোমারে ইটার জায়গা দিতে বাতিলর মোকাবিলা করতে আমরা প্রস্তুত, ঠিক না বেঠিক? আল্লাহ, আমরা তুমি তৌফিক দিও।